10편 61편 하나님이여 나의 부르지즘을 들으시며 내 기도에 유의하소서 내 마음이 약해질 때 땅끝에서부터 죽게 부르지지 오리니 나보다 높은 바위에 나를 인도하소서 주는 나의 피난처시여 원수를 피하는 견고한 망대이심이니이다. 내가 영원히 주의 장막에 머물며 내가 주의 날개 아래로 피하리이다. 주 하나님이여 주께서 나의 서원을 들으시고 주의 이름을 정회하는 자가 얻을 기업을 내게 주셨나이다. 주께서 왕에게 장수하게 하사 그의 나이가 여러 대에 미치게 하시리이다. 그가 영원히 하나님 앞에서 거주하리니 인자와 진리를 예비하사 그를 보호하소서 그리하시면 내가 주의 이름을 영원히 찬양하며 매일라의 서원을 이행하리이다. 주요료